హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు దిల్కుష్ ఛానల్. ఈరోజు మీకు కళ్యాణ రసం ఎలా చేయాలో చూపిస్తానండి. చాలా బాగుంటుంది కళ్యాణ రసం అనేది. వేడివేడి అన్నంతో ఆ రసం ఉంటే ఇంకా మీకు వేరే కర్రీస్ కూడా అక్కర్లేదండి, అలా తినేస్తారు ఇంట్లో వాళ్ళందరూ. ఎమ్మీగా ఉంటుంది. జలుబు చేసినప్పుడు, గొంతుకు పట్టేసినప్పుడు ఈ రసం చేసుకుంటే తిన్నారంటే చాలా బాగుంటుందండి. చాలా రిలీఫ్ వస్తుంది మీకు. చూడండి, ఒక ప్యాన్ పెట్టుకుని 2 స్పూన్లు కందిపప్పు డ్రై రోస్ట్ చేసుకోవాలండి. ఇలా డ్రై రోస్ట్ చేసిన దాన్ని పక్కకు తీసుకుని చల్లారిన తర్వాత మిక్సీలో పౌడర్ చేసుకోవాలండి సాఫ్ట్గాను. ఇప్పుడు ఒక ప్యాన్ పెట్టుకుని పోపు కోసం ఆయిల్ వేసుకోవాలి. కొంచెం ఆయిల్ వేడైనాక 1 స్పూన్ ఆవాలు, కొంచెం మెంతులు, ఒక 1/2 స్పూన్ జీలకర్ర, 2 పచ్చిమిర్చి, కొంచెం కరివేపాకు పోపు కోసం ఇవి వేగించుకోవాలి. వేగిన తర్వాత కొంచెం ఇంగువ, చిటికెడు ఇంగువ. ఈ ఇంగువ వల్ల ఎక్స్ట్రా ఫ్లేవర్ వస్తుందండి రసంకి, చాలా టేస్ట్గా ఉంటుంది. ఇంగువ మాత్రం తప్పకుండా వేసుకోండి. ఇప్పుడు ఒక బాగా పండిన ఒక రెడ్ టమోటాను ఒకటి చిన్న ముక్కలు కోసుకుని వేసుకోవాలి. దీనిలోనే 1 స్పూన్ ఉప్పు, ఒక 1/2 స్పూన్ పసుపు వేసుకుని టమోటా ముక్కలు మెత్తగా అయ్యే వరకు మగ్గించుకోవాలి. మెత్తగా అయ్యే వరకు మగ్గించుకోవాలి టమోటా ముక్కల్ని. మూత పెట్టేసుకుని మగ్గబెట్టేసుకుందాం. చూడండి, బాగా మెత్తగా అయిపోయినాయి కదా టమోటా పీసెస్. ఇప్పుడు ఇందులోనే మిక్సీ చేసుకున్న కందిపప్పు పౌడర్ని మొత్తం 2 స్పూన్లు పౌడర్ వేసేసుకోవాలి. ఒకసారి మిక్స్ చేసేసుకోవాలి. ఈ పౌడర్ అంతా మిక్స్ అయ్యే వరకు. ఇందులో ఒక 1/2 లీటర్ వాటర్ వేసుకుని దీన్ని మరిగించుకోవాలి. ముందు ఒక పొంగు వస్తే సరిపోతుందండి, బాగా మరగొద్దు. ఒక పొంగు వచ్చే వరకు మరిగించేసుకుని మూత పెట్టేసుకుంటే త్వరగా మరిగిపోతుంది. ఇప్పుడు ఇందులోనే ముందుగా మనం కొంచెం చింతపండుని రసం తీసి పెట్టుకోవాలండి. అది కూడా ఒక 1/2 లీటర్ చింతపండు రసం. ముందు చింతపండుని వేడి నీళ్ళల్లో కాచుకుని దాన్ని రసం తీసుకోవాలి. దాన్ని ఒక 1/2 లీటర్, అది కూడా దీనిలో ఇప్పుడు ఇలా పొంగు రంగానే 1/2 లీటర్ రసాన్ని, చింతపండు రసాన్ని వేసేసుకుని ఇంకొక పొంగు వచ్చే వరకు మళ్ళీ మరిగించుకోవాలి మూత పెట్టేసుకుని. ఇప్పుడు కొత్తిమీర వేసుకోవాలి. కాడలతో సహా వేసేసుకోవాలి కొత్తిమీరని. అలాగే కరివేపాకు రెమ్మలతో పాటు కరివేపాకు, కొత్తిమీర ఎక్కువ వేసేసుకోవాలి. ఆ ఫ్లేవర్ చాలా బాగుంటుంది ఈ రసానికి. ఇలా పొంగు వచ్చే వరకు మరగబెట్టుకోవాలి రసాన్ని. ఇప్పుడు దీనిలో స్పూన్ మిరియాలు, ఒక 8 వెల్లుల్లిపాయ రెబ్బలు ఇలా కచ్చపచ్చగా నూరుకుని వేసుకోవాలి. స్పూన్ మిరియాలు అంటే ఒక 20-25 వస్తాయండి. వేసేసుకున్న తర్వాత ఎక్కువసేపు మరిగించొద్దండి, ఒక పొంగు వస్తే సరిపోతుంది. చూడండి, అన్ని రకాలు ఉన్నాయి రసంలో. చాలా బాగుంటుందండి ఇది రసము. గొంతుకు నొప్పి ఉన్న, జలుబు చేసిన అన్నంలో ఈ రసం వేసుకుని తిన్నారంటే సూపర్గా ఉంటుందండి. అసలు ప్రాణం వచ్చినట్టు ఉంటుంది. చూడండి, రసం రెడీ అయిపోయింది. దీన్ని ఇప్పుడు సర్వింగ్ బౌల్లోకి తీసేసుకుందాము. ఈ రసం చేసుకున్నప్పుడు మాత్రం తప్పకుండా గుర్తుంచుకోండి, కొంచెం అన్నం ఎక్కువే వండుకోండి ఇంట్లో. లేకపోతే రసం చేసిన వాళ్ళకి అన్నం ఉండదండి తినాలంటే. ముందులో అందరూ తినేస్తారు, అంత బాగుంటుంది ఈ రసము. చాలా అన్ని రకాలు ఫ్లేవర్స్ వస్తాయి. వేడివేడి అన్నంలో రసం వేసుకుని పక్కన వడియాలు, అప్పడాలు పెట్టుకున్నారంటే ఇంకా అసలు కర్రీనే అవసరం లేదండి, అంత బాగా తినేస్తారు అందరూ ఇంట్లో వాళ్ళందరూ. ఫ్రెండ్స్, మీరు కూడా ఇంట్లో తయారు చేయండి. ఎలా వచ్చిందో కామెంట్ రూపంలో తెలియజేయండి. ప్లీజ్ అండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి.